야영장은 내부 도로를 따라 2km 정도 더 올라가야 합니다. 정도 올라가면 차단봉이 또 나오고요. 매표소에서 받은 카드를 대면 차단기가 올라갑니다. 조금 더 올라가면 캐빈들이 위치한 야영장 주차장에 도착하는데요. 여기에 주차하시고 데크는 짐을 날라야 합니다. 먼저 계곡변을 따라 배치된 캐빈 A구역을 살펴볼게요. 총 9개의 캐빈 중 데크존과 인접한 A구역에는 6개가 위치합니다. 모든 캐빈은 수량풍부한 맑은 계곡뷰를 즐길 수 있어요. 테라스에는 이렇게 피크닉 테이블이 놓여 있는데요. 식탁을 따로 준비하지 않아도 되겠네요. 테라스 공간이 작다 보니 편의를 위해 마련된 식탁이 오히려 답답해 보이기도 하는데요. 옮겨도 되는지는 잘 모르겠습니다. 안녕하세요. 캐빈과 캐빈 사이는 이 정도의 공간이 있으니 참고하시고요. 방 안에는 에어컨 외에는 다른 시설은 없습니다. 야영의 개념이라 화장실과 샤워실은 공동시설을 사용해야 해요. 사냥 캐빈은 식탁이 밖으로 나와 있네요. 이런 식으로 여유 공간에 내놓고 테라스를 활용하는 것도 좋아 보입니다. 산토끼 캐빈은 위생시설 가깝지만 데크존 이용객과 주차 공간이 겹치고 시선이 많이 가는 자리니 참고하세요. 취사장 입구에 정수기가 놓여있네요. 리모델링을 해서 전반적으로 깔끔하고 온수도 잘 나옵니다. 전자레인지는 없네요. 샤워실 들어가 볼게요.
리모델링을 잘 해놔서 시설은 호텔급이네요.